พ่อ สมุนไพรหยังนี่ สมุนไพรล้างไขมันในเส้นเลือดเด้อพี่น้องเด้อ แม่นไผเป็นไขมันในเส้นเลือด ลองเฮ็ดสูตรที่ผมวางไว้นี่ลองเบิ่งเด้อ อันนี้คือใบหนาดเด้อ ดีปลี ขมิ้น สะหมัด ฝางแดง ตะไคร้ต้น เปาะป่า สรรพคุณทางยาเพิ่นสามารถช่วยไปบรรเทาอาการพวกไขมันในเส้นเลือดสูง อัมพฤกษ์อัมพาตเด้อ เดี๋ยวจะเล่าสู่ฟังเนาะพี่น้องเนาะ ว่าแล้วก็ไปต้มก่อน ว่าแล้วก็จับเลยพี่น้อง เอาเปาะก่อน เปาะลง ตามด้วยฝางแดง ตามด้วยขมิ้นต้น ตามด้วยสะหมัด ตามด้วยขมิ้น ตามด้วยดีปลี ตามด้วยใบหนาด อ้าว ว่าแล้วก็ไปต้มเลยพี่น้อง สำหรับท่านใดที่ไขมันสูงเด้อ เฮ็ดกินลองเบิ่งเด้อ สำหรับท่านใดไขมันสูง ลองทำกินลองดู เดือดได้ที่แล้วเด้อ ไป ยกไปเลย ปิดแก๊ส ได้ที่ละ เดี๋ยวจะเล่าสรรพคุณสู่ฟัง สรรพคุณเพิ่นมีหยังเนาะพี่น้องเนาะ มาดู มาดู มาดูด้วยกันว่า มาพี่น้อง ว่าแล้วกะเทเลย ฮ้อน ลวก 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 น้ำเพิ่นจะออกสีแดงๆเลยพี่น้องเด้อ แดงหยัง แดงต้นฝางแดง มันเลยแดง สรรพคุณทางยาเฮ็ดหยังได้ตาเสน่ห์ คือช่วยไปบรรเทาล้างไขมันในเส้นเลือด แก้เลือดหนืด แก้เลือดเหนียว ป้องกันเป็นอัมพฤกษ์อัมพาต ป้องกันเส้นโลหิตฝอยแตกอุดตัน ตาเสน่ห์กินแล้วมันจะบ่ทำลายไตติ มันจะบ่มีผลข้างเคียงติตาเสน่ห์ ส่วนมากสมุนไพรจะไม่ค่อยมีผลข้างเคียงเด้อ สำหรับท่านใดที่ย้านมีผลข้างเคียง หรือย้านทำลายไตกะบ่ต้องกินเด้อพี่น้องเด้อ ปล่อยให้ไขมันในเส้นเลือดท่านอยู่ในหั้นละ ในเส้นเลือดนั่นละ บ่ต้องกินมัน คันย้านก็ได้ ถ้าย้านและให้ย้านตัวที่เจ้ากินคู่มื้อหั่นละ ตัวนั้นล่ะจะทำให้ไตวายเร็วเด้อพี่น้องเด้อ ส่วนมากสมุนไพรจะไม่ค่อยมีผลข้างเคียง ไขมันในเส้นเลือดสูง ขี้เหงื่อ ว่าง่ายๆ ขี้เหงื่อไปตันในท่อน้ำ น้ำมันไหลบ่ได้ เลือดเฮาคือกัน ไขมันอยู่ในเส้นเลือดสูง เลือดเฮาก็เดินบ่สะดวก เดินบ่สบาย เลือดหนืด เลือดเหนียว จะทำให้เป็นอัมพฤกษ์อัมพาตครึ่งซีก ลองต้มกินบ่อยๆ เด้อ กินเป็นประจำ ถามว่าจักมื้อจั่งสิเซาไขมันเส้นเลือดหนืดเลือดเหนียวตาเสน่ห์ มันบอกบ่ถึงเด้อพี่น้องเด้อ กินไปเรื่อยๆ จนกว่าอาการท่านจะดีขึ้นหรือหาย แล้วเฮาจั่งหยุดกินเด้อพี่น้องเด้อ เว้าแล้วก็กินให้เบิ่งก่อนพี่น้อง ขมบ่ตาเสน่ห์ บ่ขมครับผม เฝื่อนนิดๆ เด้อ หอม หอมตะไคร้ต้น สำหรับท่านกินเป็นประจำ จะไม่มีวันเป็นอัมพฤกษ์อัมพาตครึ่งซีก จะไม่มีวันเป็นเส้นเลือดฝอยแตกอุดตัน สำหรับท่านกินเด้อ สำหรับท่านใดบ่มีเวลา หรือคร้านกิน เฮาก็มีโอกาสเป็นอัมพฤกษ์อัมพาตครึ่งซีก เส้นโลหิตฝอยแตกอุดตัน ลองหากินเบิ่งทุกสิ่งทุกอย่าง ก่อนกินก่อนใช้อย่าฟ้าวเชื่อผมเด้อ ให้ท่านศึกษาเพิ่มเติมก่อนค่อยหาอยู่ค่อยหากิน กินแล้วให้ท่านอยู่ดีมีแฮง อย่าเจ็บอย่าไข้ ขอให้สุขภาพแข็งแรงทุกท่านกับผม ขอบพระคุณครับ